สบายดีพี่น้อง สบายดีสุขสุขคนสุขสุข สบายดีสุขกันเด้อ ซุมนี่ไปไสวะ อยู่ในงานพี่น้อง สังฆทาน สังฆทานข้าวเหมา แล้วก็มีคารวะทาน ทานนำ อันนี้ตำบักหุ่งย่อแขกเนาะ อันนี้พระประธานมันก็ตกแต่งแล้ว แล้วรอท่าแต่คารวะเนาะ เพลแล้วคือซั่น แขกคนก็บ่หลายปานใดพี่น้องเอ้ย เพราะว่าเนื่องจากว่าฝนตกฟ้าลงเนาะ แต่พาเข้าน่ะหลายหลาย แขกมาบ่หลาย ตกฟ้าลงพี่น้อง ฟ้าฝนชลทาน ทางเปื้อนหลาย บัดนี้แม่ตาสิพาไปเบิ่งบรรยากาศอยู่แหละทางศาลาใหม่เฮา แขกคนหลายบ่พี่น้องจ้า สิพาไปเบิ่งนำกัน เฮาบ่ได้เก็บดอกเฮาน่ะ เฮาบ่ได้ไปฮอดป่าเห็ดป่าฮอน เห็นแต่หมู่เก็บ คนก็บ่หลายพี่น้องเอ้ย พาเข้าน่ะหลายหลาย ซื้อนมเด้อ โอ้ย มันสิบ่กล้าเฮ็ดหยัง ว่าตำบักหุ่งยังเหลือบักหลายนี่ เขาเจ้ายังตำอยู่หั่นกะ จวกๆ อยู่ ยังไปไป พาเข้า บ้าไปเลยเด้อวะ ยังบ่ติดใจหมูอยู่เฮ้ย ยังบ่ติดเลยนะ เงินมามึงบ่พอ กูได้เอามามึงจะมาเลี้ยงมึง เอาแต่คนแล่นตามทาง ผู้ใดอยากเป็นอะไรเผื่อตื่นมึงงงใส่นะ ปีนี้คนมาบ่หลายพี่น้อง ศรัทธาบ้านใกล้ก็มาบ่หลาย พาเข้านะซ้ำสิเหลือพี่น้องเอ้ย แนวกินน่ะหลายหลาย พาเข้าก็หลาย แต่คนมาบ่หลาย แขกไทบ้านอื่นก็บ่หลาย บ้านห้วยม่วง เขาเจ้าสิล่องสารพัน อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มันก็เจ้าก็ม่วนได้ ก็จะร้อง สองตัวนะ เลขเบอร์โทรก่อนนะ สองตัวนะ โทรหากันได้บัดสองตัว คารวะธาตุ ในท่านในสมเด็จพระครูกำแดงของเฮาเนาะ ท่านในปู่จาม ท่านในปู่ดมเนาะ อย่าพร้อมเมือเด้อ ให้มันแลทั่วผู้ดีซะก่อน เอากิน พากันกินเด้อ ข้าวน้ำ เอิ้นกันมา ทั้งพุ้นเด้ ทั้งหอแจก ทั้งหลังเก่าพุ้นเด้ ทั้งกุฏิพุ้นเด้ พาข้าวพาน้ำกับมันหลาย มันหลาย เอามาทั้งพี้แน่เนาะ ทั้งพุ้นเด้ พี่น้องเฮาทั้งบ้านนาดู บ้านห้วยวัดนี่นะ ได้พี่น้อง พาข้าวเหลือได้มา การลงมากินข้าวกินน้ำ ข้าวเหลือ กินสามัคคีนำกันพี่น้อง ก็ถือว่ามื้อนี้ มาแล้วยังอยู่ดอกซุมนั่นน่ะ ก็มีบ้านศรัทธานาวัด แหละก๊อมกินนะแม่นะ ผัดผักว่าข้าวโอ้นะ คารวะเนาะ สังฆทานก็เบาพร้อมพี่น้องเฮา ถ้าบ่อิ่มเนาะ ข้าวปลาอาหาร หรือว่าข้าวเบาข้าวห้างก็ ทางชาวบ้านนี้เนาะ ก็ขออโหสิให้ มาเด้อ มาเด้อ กินข้าวสามัคคีนำกัน ก็กินบ่อิ่ม มื้อนี้น่ะเหลือนั่นนี่นะ ก็ขอโทษให้เด้อ ต้องอาหารการกินนั่นน่ะ ต้องห่วง สิเฮ็ดจั่งใดเนาะพี่น้องเนาะ เคยเฮ็ดแล้วก็บ่เฮ็ดก็บ่แล้วเนาะพี่น้องเนาะ จั่งซั่นสิว่ามีหยังก็ มา ขอ อันนั้นล่ะมันแซ่บ สีน้ำบรรดาแขกบรรดาทุกๆบรรดาคนนะ เอามาพี่น้องกินข้าวนำกัน เนาะ เอาเชิญ สามัคคีนำกันเด้อ พี่น้องเฮากินข้าวแล้ว แล้วก็ทั้งพระเดชพระคุณเพิ่นที่พา ตายขายดีปานนี้บ่นี่พี่เอ้ย ข้าวเหลืองบ่นี่ หมากสาลีเหลืองบ่ เบิดแล้ว เบิดแล้ว ยังของหนึ่งมี เอาเปลี่ยน ฮะ มันเป็นหยัง มันเป็นหยัง เอาให้มัน เหลือแต่ตัวดิบเด้อ ไผสิเอา ตัวดิบน่ะจักหมากพี่ ตัวดิบน่ะใส่จักหมาก แต่แววส่ำกัน มันยากต้มหน่อยหนึ่งเนาะ นึกว่าตัวดิบสี่สนุก เอาโลกใครได้ทงสี่หมากนะ ตัวสามก็มี ตัวสี่ก็มี ตัวน้อย ตัวสี่นั่นบ่อยากได้ก็ย่างเนาะ ให้เอาเมือต้มมี เอาดิบบ่ ดิบสาม โอ้ย ยังเอาลงนะ สามขายข้าวสวนอีกหนึ่ง ขายสามเรื่องมาพี่ให้ขายสามอีกว่ามา เอามา เอาบ่ ตัวบ่ต้มบ่ เอามาพี่ เอามาพี่โลดพี่ กินข้าวได้เนี่ยนะ ตอนกินข้าวสิอยากเงียบๆหน่อยจักหน่อยเด้อพี่น้อง หวานบ่เฮ้ย หมากสาลียามนี่กับคันมันพ่นลงเด้ คันพ่นบ่ห้ามน่ะหวานเด้ กินแล้วเด้อยู่นะ สี่ห้าคำ บาดยาจังสิขอปิ้งปลาตัวน่ะ สิมาตำหมากถั่วจังสิกิน โลดใส่กันโลด คันบ่มีผู้กินน่ะ มาเด้อพี่น้อง กินข้าวสามัคคีนำกันเด้อ มื้อนี้หวยไทยเด้อพี่น้อง ไผมักซื้อเลขซื้อหวยลองเบิ่งเด้อ ลองซื้อเด้อพี่น้องเด้อ ลองซื้อเลขเบิ่งเด้อ เลขหอยเด้อพี่น้อง เลขหอยเด้อ 024282 ลองเบิ่งเด้อ เผื่อว่ามันเป๊ะเป๊ะพี่น้อง พ่อค้าขายหมากสาลีพี่น้อง มาแล้วก็แป๊บเดียวหมดแหละ ตัวต้มเนี่ย มันแล้วเด้ ตัวต้มนะ เมือแล้วมันได้กินโลด ตัวต้มแล้วแล้วมันแล้วเลยเด้ อันตัวดิบเมือเพื่อสิได้ดังไฟต้มอีก เวลาซุมื้อเนี่ยมันเวลาน้อยเด้ จักหน่อยเมือไปจักไปเลี้ยงงัวเลย เออ ถ่านก็แพงว่าซั่น อ๋อ เด็กๆ ได้กินหมากสาลี แล้วแล้วได้พี่น้อง กินข้าวแล้วแล้ว กินข้าวแล้วแล้วก็สิพากัน มันสิพาคารวะธาตุพ่อทานพี่น้อง คารวะธาตุพ่อทานแล้ว แล้วก็เลิกเมือไผเมือมันได้บาดนี้พี่น้องเอ้ย ฮะ ยกโป้ ยกโป้ว่าซั่น นั่นยกโป้แถมก้อยว่าซั่น ปลอดภัยแล้วเรียบร้อย ยกโป้แถมก้อย ป้าว่าปลอดภัยแล้วว่าซั่น แล้วแล้วบาดยังแต่คารวะ มาวันนี้ก็ใกล้จะสิ้นสุดแล้ว อันนี้ ใกล้สิสำเร็จแล้วพี่น้อง เทียนทาง พ่อแม่ครูบาอาจารย์ วางธูปวางเทียนแล้วก็คารวะธาตุ แล้วก็สำเร็จพิธี วัดศิลวัฒน์เว้าก็บ่ดังไมค์ มันบ่แม่นไมค์ศิลวัฒน์อะไร ไมค์พม่า เอาเด้อ เอาเด้อ ธูปเทียนอยู่นี่เด้อ อยู่ตั้งนี่ เชิญ เชิญ พี่น้องลูกหลานพวกเฮา ผู้ใดสิมาวางธูปวางเทียนก็มาเนาะ นี่แหละอยู่ในผ้าพานนี่ นะครับ นี่ธูปเทียน กำลังสิเข้าพิธีพี่น้อง คารวะธาตุประธาน อันนี้ดอกบ่นี่ เออ เฮาก็สิเห็นเนาะ งามเนาะ มันก็บ่ได้ มันก็งุ้มเขาแล้วบานอยู่ มันบ่ได้บานนะ มันงุ้มเขา งุ้มเขา มันก็หล่นเองมันนั่นน่ะ เออ มันหล่นเอง มันบ่มาแก่ บ่ ก็หล่นทีละกาบ เออ กกยังก่อน เออ กกนางเอามาแต่เลี้ยงอยู่เลย กินเป็นบ่นี่ บ่ อาจารย์ว่า แข็งบ่นี่ คือบ่แข็ง ต้นมะนิโคตร มะนิโคตรบ่นี่ แม่นแล้ว โอ้ หังอยู่ไหน ก็สิว่ามะนิโคตร มะนิขาดมาแต่ไสบ้า ดอกมะนิโคตร งามสวยหอม เห็นบ่ หมดกะขาบมาโลด หมดกะขาบ เออ เออ โลด บ่เป็นหยังดอก คารวะ